ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาป กราบคารวะแตบไต้ไหว้สาปุญญาปะ กราบคารวะแตบไต้ไหว้สาปุญญาปะ ดกธรรมกำเมือง ตางสถานีกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ภายในบริเวณวัดวาอารามต่างๆ ก็ดี ต๋ามหมู่บ้านต่างๆ ก็ดี ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพและต้อนรับครูบาอาจ๋ารย์ ตลอดจ๋นศรัทธาสาธุชน ตี้ได้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของครูบาอาจ๋ารย์และญาติโยมตี้ได้กดแชร์ กดไลก์ หื้อกับญาติธรรมในกลุ่มได้ฮับฟังกั๋น ในเฟซบุ๊กต๋อนนี้ก็ขอกราบถวายก๋านต้อนรับ หลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย เจริญปอนต้อนรับน้องดิ๊บ น้องดีม น้องดิ๊บ ตี้ได้เข้ามาชมในเฟซบุ๊ก มาไหว้สา ฟังเตสน์ฟังธรรมกั๋นอยู่ในเวลานี้ ก็ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ในรายก๋านมรดกธรรมกำเมือง ดำเนินรายก๋านโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมแบบปื๊นบ้านล้านนามาปบมาปะกับทุกท่าน เปื้อเป๋นธรรมะบรรณาก๋านฝากฝังเป๋นข้อคิด เตื๋อนจิตเตื๋อนใจ๋ในก๋านประพฤติปฏิบัติกิจต่างๆ ในยามตั้งแต่เวลานี้เป๋นต้นไป เจริญปอนต้อนรับคุณโยมวาลี อินทกูล กราบไหว้สาเจ้า เจริญปอนยามเจ๊าเน่อ วันนี้เป๋นวันพระวันศีล วันมหาอุโบสถศีล เดือน 10 เป็ง ก็วันนี้ท่านผู้ใดตี้ได้ตระเตรียมข้าวตอกดอกไม้ ก็ได้ยืดโยงองค์ก๋านตั้งแต่ยามเจ๊าเน่อ ปู่จมปู่จา ตื่นเจ๊ามากั๋นวันนี้ ก็ทำกิจวัตรส่วนตั๋ว จากนั้นก็ไหว้พระนบธรรม ฮับศีล ข้อวัตรปฏิบัติ วันนี้ก็ปฏิบัติศีล ปฏิบัติธรรมกั๋นเข้มงวดกว่าตึงวันตึงวัน แล้วก็ ดังตี้ได้ประชาสัมพันธ์เจิญจวนทุกท่านในโอกาสวันพระวันศีล ถ้าเป๋นไปได้เฮาก็มานุ่งขาวห่มขาว ใส่ชุดขาว ปื้อน้อมถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา อี่ป้ออี่แม่อยู่บ้านอยู่จองก็เหมือนกั๋น จะไปว่า โอ้ บ่ได้ไปตี้ไหนโล นุ่งมาหยังชุดขาว เฮาบ่ได้นุ่งหื้อใผผ่อ นุ่งเปื้อหื้อเป๋นสิริมังคละกับต๋นกับตั๋ว ลูกหลานต้านเต้า อี่ป้ออี่แม่ตี้เปิ้นอยู่ เป๋นคนไข้ติดเตียงติดหยังก็ดี ถ้าเป๋นไปได้ก็เปลี่ยนชุดขาวหื้อเปิ้น นุ่งขาวห่มขาวก็จะเป๋นก๋านดี เจริญปอนคุณโยมชนจันทร์ สอนคำ โยมปี้หมอมัทนามพันธ์เนาะ ก่ำลังเข้ามาวันนี้ วันนี้เสียงบ่ค่อยปกติเนาะ แต่เสียงจะกระแอมกระไอบ่อยหน่อย ก็ขอสุมาอภัยตวย ก็ฮู้สึกช่วงนี้จะเพลียๆ หลังจากตี้วันก่อนก็อาก๋านบ่ค่อยจะปกติ แล้วก็ก๋านจ๋ำวัดจ๋ำวาก็บ่ค่อยสนิท อากาศก็เป๋นฮ้อนๆ เย็นๆ อันนี้เป๋นต้นก็ดูแลประคับประคองไปเป๋นวันเป๋นวัน ฉะนั้นก็วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรมเนาะ ก็ต๋ามปกติวันพระวันศีล จะได้นำปาทุกท่านเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระสวดมนต์แล้วก็จะได้สมาทานศีล จากนั้นก็จะได้ฟังน้ำฟังธรรมกั๋นเป๋นลำดับไป โอกาสบัดนี้ ก็ขอนิมนต์และขอเจริญปอนทุกท่านทุกรูป ได้พร้อมกั๋นไหว้พระนบธรรม ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ก็ได้นำปาทุกท่านเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ในโอกาสวันมหาอุโบสถศีล วันนี้คุณโยมทองคำ ทิวงศ์คำ ก่ำลังเข้ามา แล้วก็คุณโยมอัญชลี คำกิติ ไปวัดก่อนเน่อเจ้า โอ้ โมทนาสาธุเน่อ ใผจะไปวัดก็ไปวัด ใผตี้บ่ได้ไปก็อยู่บ้านอยู่จอง ฟังน้ำฟังธรรม ประพฤติวัตรปฏิบัติธรรมเน่อ ต๋อนนี้ไปเจิญทุกท่านกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด โดยก๋านน้อมนำเอาหลักศีลข้อวัตรปฏิบัติฮักษากายวาจาใจ๋ คือศีลห้าข้อ อันเป๋นหลักปฏิบัติของมวลมนุษยชาติ เปื้อความสันติสุข สงบสุข ร่มเย็นของโลก ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้ปริปูรณังเรียบร้อย วันนี้วันพระวันศีล หลายท่านหลายคนก็คงจะไปวัดไปวา อันเป๋นกิจของพุทธศาสนิกชนเฮา ทุกวันพระ ทุกวันศีล เข้าวัด ประพฤติวัตร ปฏิบัติธรรม น้อมนำเอาหลักศีลหลักธรรม ข้อวัตรปฏิบัติ มาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ถวายก๋านต้อนฮับเน่อ ตุ๊ลูกตุ๊หลานตุ๊ปี้เบ็ด วันนี้วันพระวันศีล แต่ละวัดแต่ละวาก็ต้อนฮับญาติโยมศรัทธา ในช่วงนี้สถานก๋ารณ์ตางโรคระบาดก็เริ่มคลี่คลายลงไปพ่อง เปิ้นก็คลายล็อก คลายกฎระเบียบต่างๆ เปื้อหื้อเข้าปรับเข้ากับสถานก๋ารณ์ อย่างตะวานี้ก็หันกำสั่งของตางราชก๋าร ก็สามารถดำเนินกิจก๋ารต่างๆ ได้ แต่ยังจ๋ำกัดคนอยู่ จ๋ำกัดคน แล้วก็มาตรก๋ารก๋านเข้า เพราะฉะนั้นก็ในช่วงนี้ก็ยังต้องปฏิบัติในก๋านสวมใส่หน้ากาก ล้างมือ เว้นระยะห่างอยู่เหมือนเดิมเน่อ แล้วก็ก๋านฉีดวัคซีน ฉีดยา ช่วงนี้เปิ้นก็เริ่มกระจายก๋านฉีด เปื้อตี้จะหื้อเข้าเถิง ทั่วเถิง เป๋นก๋านป้องกั๋นหมู่ ถ้าเฮาได้ฉีดเหมือนกั๋นหมด สถานก๋ารณ์ก็คงจะดีขึ้น ต๋อนนี้ก็อดทนกั๋นต่อไปแหมสักหน่อยเน่อ อะหยังก็ต๋ามมันเกิดขึ้นได้ มันก็ย่อมจะดับได้ ทุกสิ่งทุกอย่างมีตางแก้ เจริญปอน ต้อนฮับโยมปี้จงรัก เข้ามาฮับชมฮับฟังกั๋นอยู่ ก็ขอต้อนฮับเน่อ วันนี้ก็ฟังน้ำฟังธรรมกั๋นก่อนเนาะ แล้วก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาอู้มาจ๋ากั๋นสักเล็กน้อย ตั๊กตายหน้าไมค์ อู้จ๋า อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า เปื้อต้อนฮับวันใหม่ ก็วันนี้หลายวัดหลายวาเปิ้นเปิดลำโพงภายในวัด เปื้อหื้อญาติโยมศรัทธาตี้มา ก่อนจะเถิงเวลาตุ๊เจ้าพระเณรขึ้นวิหาร หื้อศีลหื้อปอนก็ฟังธรรมกั๋นไปตวย ทุกวันพระวันศีล ก็มาเถิงยังมณีจันตะกุมารไขแสง ได้เตสน์เตสนามาเถิงยังผูกถ้วนตี้ 10 ซึ่งเรื่องราวในต๋อนตี้แล้วก็มาเถิงยังตี้พรหมปั๋น ได้ทะลงคับพาคือมีต๊อง จ๋นกระทั่งได้ถูกนกได้มาย่วมเอาไป ไปอยู่ปู๊นเมืองยักษ์ ยักษ์ก็ฮักเหมือนลูกเหมือนเต้า แล้วก็พรหมปั๋นก็ได้เกิดลูกออกมา หลังจากนั้นพรหมปั๋นก็ได้ถามป้อบุญธรรม ป้อยักษ์แม่ยักษ์ ว่าถ้าหากว่าสามีกาของข้าเจ้ามาเนี่ย ป้อแม่จะกิ๋นก่อ จะจับจะยับ จะทำอันตรายก่อ ตางป้อพญาแม่พญายักษ์ก็บอกว่า เออ ถ้าเข้ามา ถ้าเป๋นผู้มีศีลมีธรรม แล้วก็สามารถจะทดลองผญาปัญญา ตอบปัญหาอย่างต่างๆ เหล่านี้ ถ้าตอบได้ก็จะรอดป๊นไป แสดงว่าเป๋นผู้มีศีลมีธรรม มีสติ มีผญาปัญญา แต่ถ้าหากว่าตอบบ่ได้ อันนั้นล่ะจะโดนเป๋นอาหาร อันนี้ก็เปรียบเสมือนว่าคนเฮา ถ้าฮู้จักแก้ปัญหา แก้สถานก๋ารณ์ไปหน้า อย่างตี้เฮาปบเฮาปะ ก็จะนำปาหื้อ จีวิตหรือว่าความเป๋นอยู่เฮาเป๋นดีขึ้นไป แต่ถ้าแก้ปัญหาหยังบ่ได้ มีหยังมากระทบกระเทือนจิตใจ๋แก้บ่ได้ สุดท้ายก็ต้องประสบปัญหา อันเนี้ยเปิ้นถึงบอกว่า ยักษ์ถึงบอกว่า ตี้เปิ้นเปรียบเทียบน่ะ ถ้ามา ถ้าแก้ปัญหาได้ ก็จะรอดจากก๋านโดนกิ๋น ก็เหมือนอย่างครับ มีอะหยังเกิดขึ้นในจีวิตเฮาในรอบวันปัจจุบันตันด่วนอยู่หยังก็ตางเต๊อะ บ่ว่าจะเป๋นใผ มีหยังเข้ามา ถ้าเฮาฮู้จักก้อยๆ ใจ๊สติ ใจ๊สัมปชัญญะ แก้ปัญหา จะไปตัดสินปัญหาด้วยเร็วด่วนฉับพลัน โดยบ่ปรึกษา โดยบ่คิด เหมือนอย่างตี้เหตุก๋ารณ์ต่างๆ เกิดขึ้นบางพ่อง มาเถิงตางตี้จีวิตมืดมน แก้ปัญหาบ่ได้ ไปฆ่าตั๋วต๋ายกา ไปทำอัตตวินิบาตกา ไปเยียะนั่นเยียะนี่กา อันเนี้ยก็เปรียบเสมือนแก้ปัญหาบ่ได้ก็โดนยักษ์กิ๋น ยักษ์นี่ก็คือกิเลสตัณหา ความโลภ ความโกรธ ความหลงนั่นละ เฮาต้องใจ๊สติ ใจ๊สัมปชัญญะ ใจ๊ผญาปัญญา ปัญหาทุกอย่างมันมีตางแก้ จีวิตเฮาบ่ได้มืดมนไปตลอด แล้วก็บ่ได้โรยด้วยกลีบกุหลาบตลอด มันจะต้องมีสลับสับเปลี่ยน อย่างตี้ว่าเป๋นไปต๋ามโลกธรรมแปด เพราะฉะนั้น ปัญหาต่างๆ ตี้ถาม ตี้ยักษ์ถามโพธิสัตว์เจ้ามณีจันทร์ก็แก้ได้ เรื่องราวของมณีจันตะกุมารไขแสง จักเป๋นจาใด เจิญสาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา มณีจันตะกุมารไขแสง ลำดับแลงมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่า ถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นโพธิสัตว์เจ้าก็ขึ้นนั่งบนอาสนะ เปื้อแก้ปัญหาตี้พญายักษ์ได้ถามต๋ามลำดับขันตี้มีมาว่า ดูกรา มหาราชจุ่งตั้งโสตาประสาทดาฟังแล้วจุ่งสะนำจ๋ำไว้ วัตถุอันนั้นได้แก่พระสุริยา ตี้เตียวในเวหาแจ้งส่องทั่วโลกห้องหื้อเฮาหัน อันนึ่งได้แก่พระจันทร์ใสสว่างส่องโลกกว้างทั่วสถาน วัตถุสองประก๋านนี้แต๊มีคุณแก่มนุษย์สา บ่มีใผบรรณายกย่องว่าเฮาทั่วห้องได้อาศัยมัน จึงได้ฮู้ได้หันได้สร้างสิ่งต่างๆ โดยดี ล้างคาบย้ายสู่ราศีอันยาก เยียะหื้อลำบากแก่ญิงจาย เรียกว่าคุณหลายบ่ได้ ล้างคาบนั้นไส้เข้าสู่มหาอุจจา เป๋นตั๋วลาภาอันประเสริฐ เยียะหื้อบังเกิดคุณดี เหตุนี้จึงมีกำตั๊กว่า ฮักเหมือนบ่ฮัก มีคุณเหมือนบ่มี พญายักษ์สี่ต๋นใหญ่ฟังพระหน่อไท้วิสัชนา ยังปัญหาอันนั้นถูกแม่นมันทุกประก๋าน ก็มีใจ๋บานเบิกอ้า มันกึ๊ดว่าแต่เมินมา บ่มีผู้ใดหนามาแก้ได้ เข้าป่าไม้มาก็มาเป๋นอาหาร เป๋นเวลานานล่วงแล้ว จายผู้นี้เหมือนแก้วตี้มีราคา ก๋านได้คบหามาสู่กับผู้ฮู้ปัณฑิตา มีคุณนักหนาประเสริฐ ยักษ์ก็เกิดสาธุก๋าน ดังตั๋วสถานเมืองป่า ปสาทะเกิดยินดีแล้ว มันก็เอาแก้วมณีลูกประเสริฐ กับแก่นจันทน์เลิศมาปันปู๋จากุณ ยังเจ้ามณีจันทน์เลิศแล้วว่า ลูกแก้วกับแก้วมณี มีเตจะฤทธีเลิศล้ำ เอาแจ้น้ำแล้วเป๋นยา เสียหูเสียต๋าก็หายสว่าง เอาอาบยังฮ้างคนจรา ก็เป๋นหนุ่มขึ้นมา บ่จะประมาณอายุ 15-16 ปี๋ ปุคคละผู้ใดมีของนี้ไว้ จักมีลาภะใหญ่หลั่งไหลมา สัมปติโภคาน้อยใหญ่ได้ต๋ามใฝ่ประสงค์ ยักเอาวางลงในมือเจ้า พระหน่อเนาก็ยินดี ฮับเอาแก้วมณีและแก่นจันทน์ไว้ พระหน่อไท้พักอาศัยอยู่ในเมืองตี้หั้น 3 วันนั้นล่วงลาไป เจ้าก็อาลัยหาเมืองเก่า กึ๊ดหาลูกเต้ากับพระมารดา ก็มาขออำลาพญายักษ์ว่ามาเมินนัก 3 ปี๋ปาย ขอลาผันผายปิ๊กปอก กึ๊ดหาแม่ออกไท้มาต๋า กับโอรสาลูกเต้า ละเมืองเก่าขาดราจา บ้านเมืองบ่มีพญาอยู่เฝ้า ย่อมเป๋นเป่าสถาน ส่วนพระมารดาต๋นแม่ก็อายุแก่เฒ่าจะลา กันราชบุตราแถมเล่ายังหนุ่มเนาเป๋นตาละกา มีแต่ราชกัญญาผ่อเฝ้า เหตุนี้หนอข้าเจ้าขออำลา พญาเตปกายักษ์ใหญ่ฟังต๊าวไท้กล่าวลาไป ก็กึ๊ดใจ๋ถี่ถ้อย สมควรดีปล่อยสองขา หื้อไกลกล้าพรากย้าย แต่ด่านป่าฮ้ายตังเขน กั๋วยักษ์เย็นปะใส่จับยับได้เป๋นภักษา ควรหื้อยักษ์ตวยอารักขาตลอด จ๋นบรรลุจอดปาลา แล้วยักษ์ก็จะแก่เจ้า ว่าดูราพระผ่านเผ่ามณีจันทร์ ป้อนี้ปงปันอนุญาตหื้อสามเจ้าญาตราจร คืนพระนครแห่งห้อง จักหื้อยักษ์เตียวป้องฮักษา 100 นั้นนา เตียวไต่จ๋นฮอดไกลแดนเมือง บ่หื้อได้เคืองลำบาก แล้วเจ้าสามเจ้าก็พรากอำลา มียักษ์เสนาต๋ามไต่ ลัดป่าไม้ดงขวาง ยักษ์เนรมิตหนตางเตียวไต่ บ่หื้อมีหนามไม้หลักตอ สัตว์ฮ้ายหนอบ่ไกล พระหน่อไท้อุ้มธิดา ปาอัคคจายาเตียวไต่ เดือนนึ่งได้หนอปอดี ก็มาเถิงปาราณสีเมืองเจ้า ด้วยอานุภาพยักษ์เล่ามาไว ยักษ์ปอกขึ้นไป สู่ป่าสามเจ้าฟ้ากว่าเข้าเมือง สัตตะสำเนียงเสียงเล่าว่า พระผ่านเผ่ามณีจันทร์กับนางพรหมปันอัครราช ขึ้นสู่ปราสาทวังใน เขาก็ดีใจ๋แต๊เล่า ปากั๋นมาเฝ้ามากั๋น เจ้ามณีจันทร์หนอนาถ เขากราบไหว้มัจจุราชนางกองแสง ว่า นางหันลูกแป๋งกับลูกไปเข้ามา กราบไหว้ตังหลานปีติบานนาเบิก ก็มาจมจื้อหน้าต๋าใส่นางสนมนางน้อย ตุ๊กผู้จมจื้นสู่ยินดี ไหว้ปารมีเจ้าฟ้า เสนาตุ๊กถ้วนหน้าสาธุก๋าน จื้นเจยบานฮับต้อน หายเดือดฮ้อน มโนรมย์สุขท่องถม ตังเข้าปันปอนแก่เจ้าจอมเมือง หื้อสุขรายเรืองสลาบ อานุภาพผืนไตร บ่มีใผเปียบได้ เป๋นเต้าใหญ่ยืนนานแด่เต๊อะนา ปุณณติวเส ในวันลุนรุ่งเจ๊า โพธิสัตว์เจ้าพิจารณากึ๊ดเติงหากำ ยักว่ายังกุณแก้วกะ ยังกุณก้ามณีแก่นจันทร์ เจ้าก็มาใคร่หันฤทธิเดชแห่งสิ่งวิเศษตังสอง ใคร่ทดลองกอยผ่อแต๊ เยียะกับแม่แห่งต๋น หื้อหันผลหายความแก่เฒ่าแล้ว โพธิสัตว์เจ้าก็หื้อหาคนตักน้ำมาถอกใส่ในตะไลคำใหญ่ใบดี แล้วก็เอาแก้วมณีลูกประเสริฐกับแก่นจันทร์เลิศเรืองราย ใส่ลงไปในตะไลคำหั้น ทันทีนั้นน้ำในตะไลก็ปุ้งขึ้นไปในอากาศสูงขนาด 8 วา อุปมาเหมือนบอกไฟดอกมีสีเปล่งออกมาหกประก๋าน รอดทุกสถานวงแวด ขาวเขียวแสดเหลืองหม่นแดง รัศมีแสงแจ้งส่อง ผับทั่วห้องวังใน เจ้ากำแก้วใสออกไว้กับตังไม้แก่นจันทน์ใส่ขะอุบสุวรรณ เก็บไว้แล้วบอกแม่ไท้ไว้สา ลองเอาน้ำนี้นากิ๋นอาบ หื้อเปียะสลาบทั่วตังต๋น พระแม่จอมปนเจ้าจ๊างก็หื้อเข้าห้างหอทรง แล้วย้ายวรองค์แห่งเจ้าเสด็จเข้าสู่ภายใน อาบน้ำใสอันวิเศษก็กลายกะเปศตันตี เป๋นกุมารีหนุ่มน้อยงามเรียบร้อยใสสะหลี เหมือนอายุได้ 16 ปี๋ เต้าอ่านปานดั่งหล่อปั้นแต่งแป๋งมา เหมือนดั่งเตวดาลาจากฟ้าลงแหล่งลาหน่อเมืองคน เมื่อนางปาโตนออกจากห้อง หมู่ปี้น้องและเสนาตังหน่อโปธาหันแม่ บ่ฮู้จักแต๊เกิดสังกา ต่อเมื่อนางจ๋าจึงจ๋ำได้ เข้าย่อมือไหว้ยินดี เจ้าแม่งามเงื่อนแต๊เหลือหลาย คนญิงจายอวดอู้ จาวเมืองฮู้ต่างยินดี จาวปาราณสีเขตไขว้ปากั๋นมาไหว้มาสา ขออาบกิ๋นยาหน่อเต้า ผับทั่วดาวปารา คนเสียหูเสียต๋าแก่เฒ่า ได้อาบยาเจ้ากิ๋นหันพระเตวิหาย คนตังหลายในเมืองนั้นตุ๊กจาติจั้นภาษา มีแต่คนโสภาผิวผ่องงามทั่วต๊องปารา บ่มีคนใดนาเฒ่าแก่ ผ่อลูกผ่อแม่เสมอกั๋น ย้อนเจ้ามณีจันทร์หน่อไท้ ปาสุขมาใส่จาวเมือง กึ๊ดฮอดพระบุญเรืองตุ๊กข์ยากได้ลำบากเวทนา เพราะสิเนหาปากว่าเดินดั้นป่าเป๋น 3 ปี๋ ตวยหาเตวีน้องเนา จีวิตเจ้าปอดาต๋าย มนุษย์ญิงจายได้ยาก ก็เกิดจากกิเลสกรรม เป๋นไฟลามลุกเอากับวัตถุกามนั้นเล่า สองอันมันปั่นหวั่นจิตใจ๋ หื้อฮ้อนไหม้เหลือใจ๋ ตุ๊กข์ย้อนไฟกามราช ไหม้ลวกมากตังวัน เจ้ามณีจันทร์หน่อไท้ ปะตุ๊กข์ไร้เหลือหลาย ปายลูนสบายคืนพ่อง อยู่กับเต้ต้องปาลา เป๋นสุขสบายมาบ่ขาด เสวยราชอยู่เย็นดี ก็มีหั้นแลนา ตี้นี้นาจักจ๋าเถิงเหตุ มณีจันทร์จักเหลียวพลันคืนกล่าวเถิงหลานเต้าปาวิน ผู้เสวยธานินทร์วิเตหราช เป๋นเจื๊อจาติพญา จื้อกุวินทราชาว่าอั้น พญาต๋นนั้นกล้าหาญปกครองสถานเมืองใหญ่ อยู่หนใต้ไขว้ตังเมือง เมื่อเสิกปรากฏเมืองปู่ ยังบ่ฮู้เรื่องใดๆ เพราะอยู่ไก๋เขตห้องประเทศต้องเมืองไอยกา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ผูกถ้วนตี้ 10 ก็บังคมสมเร็จเสด็จ มณีจันทกุมารไขแสง ก็ลำดับมาเถิงยังผูกถ้วนตี้ 10 จบปริปุณณังไป ค้างแถมสามผูก สามผูกก็ประมาณห้าหกต๋อนเนาะ ก็จะอวสาน ในต๋อนนี้มณีจันทร์ หลังจากตี้ได้ดั้นด้นไปเซาะหายังพรหมปั๋นตี้เมืองยักษ์ ได้ไปปบไปปะใส่กั๋น แล้วป้อยักษ์หรือว่าพญายักษ์ ก็ได้ถามปัญหา ตางมณีจันทร์ก็ตอบปัญหาได้ ซึ่งพญายักษ์ก็เกิดความปีติยินดีว่า โอ้ แต่ไท้แต่เดิมมา มีใผตอบได้ อันนี้คงจะเป๋นผู้ตี้มีบุญญาบารมีนัก มาแก้มาไขมาตอบปัญหาตี้ได้ถามได้ท่องมา ซึ่งปัญหาต่างๆ ก็แก้ได้หมด จ๋นกระทั่งป้อพญาเปิงอกเปิงใจ๋ พญายักษ์ ก็ได้มอบของวิเศษเอาหื้อ แล้วก็บอกว่าของวิเศษอันนี้คือลูกจั๋นทร์กับแก้วมณี เป๋นสิ่งตี้มีเตจะฤทธีเนาะ หื้อเอาลองเอาไปแจ้ เอาแจ้น้ำหื้อกิ๋นหื้ออาบ คนตี้แข้งขาบ่ดี หูต๋าบ่ดี ก็จะหาย แข้งขาบ่ดีก็จะหาย หูต๋าบ่ดีก็จะกลับแจ้งสว่างไวยะขึ้นมาดี หรือบ่อั้นก็คนเฒ่าคนแก่ ถ้าเอาไปอาบ ก็จะกลับก๋ายเป๋นคนหนุ่มขึ้นมา อายุก็ประมาณ 14-15 ปุคคละคนใดมีของนี้ไว้นี่ โอ้ จะมีลาภะ มีโจคใหญ่โจคหลวงไหลมาเทมาเนาะ เปิ้นก็เอามอบหื้อมณีจันทร์ จากนั้นก็ประมาณ 3-4 วันต่อมา มณีจันทร์ก็ขอลาป้อพญายักษ์ ปิ๊กบ้านเก่าบ้านเดิม เพราะว่าตี้บ้านเก่าเมืองเดิม ก็บ่มีใผผ่อใผกอย มีก้าแม่ก๋องแสงกับลูกน้อยเหีย จะเป๋นจาใดบ่ฮู้ ป้อพญายักษ์ก็บอกว่า โอ้ บ่เป๋นหยัง จะปิ๊กก็ปิ๊กได้ แล้วก็เปื้ออารักขาตวยไต เปิ้นก็สั่งเสนายักษ์ตังหลาย หื้อโตะคอยติดต๋ามส่งไปจ๋นป๊นป่าป๊นเขา หื้อเถิงบ้านเถิงเมือง ตางมณีจันทร์ พรหมปั๋น และลูกน้อย ก็กราบลาป้อพญายักษ์ ดั้นด้นไปจ๋นเถิงบ้านเถิงเมือง เถิงในบ้านในจองเรียบร้อย ก็เสนาอำมาตย์ข้าทาสเจ้าบริพาร ก็ปีติยินดีตี้ผู้ปกครองบ้านปกครองเมืองได้ปิ๊กมา อยู่ปอประมาณ มณีจันทร์ก็ใค่ทดลองระหว่างลูกจันทร์กับแก้วมณีตี้พญายักษ์ได้มอบหื้อมาว่า จะแต๊กาบ่แต๊ ก็เลยสั่งหื้อเสนาอำมาตย์เตรียมภาชนะตะไหลคำ เตรียมน้ำอันบริสุทธิ์เข้าใส่ จากนั้นก็โพธิสัตว์เจ้ามณีจันทร์ก็เอาลูกจันทร์กับแก้วมณีแจ้ โอ้ เป๋นแก้วเป๋นแสง เปล่งใสวะยะขึ้นมา จากนั้นก็หื้อแม่ แม่คือนางกองแสง ลองลงไปแจ้อาบลอ มันจะเหมือนกับป้อพญายักษ์ว่าก่อ แม่นางกองแสงก็ลงลองไปแจ้ผ่อ ปรากฏว่า พอลงไปแจ้ ฮ่างอันเฒ่าแก่หายไปหมด กลับเป๋นคนเป๋นญิงหนุ่ม คนหนุ่มอี้เต๊อะ อายุประมาณ 14-15 นะ หมู่ข้าทาสเจ้าบริพารหันก็บ่เจื้อ บ่เจื้อกับสายต๋า จ๋นกระทั่งแม่นางกองแสงได้อู้ได้จ๋าได้บอก เขาเถิงจะเจื้อ สุดท้ายมาก็เจ้าบ้านเจ้าเมืองตังหลายเหล่านั้น ก็มาขอบารมี มาแจ้มาอาบมากิ๋นกั๋นหมด ในบ้านในเมืองนั้นก็เป๋นก้าคนหนุ่มหมดละกำนี้ โรคภัยไข้เจ็บ อะหยัง เจ็บแข้งเจ็บขา เจ็บหูเจ็บต๋า หาย เป๋นคนตี้มีเตจะ เป๋นคนตี้มีวรรณะผิวพรรณหมดจดสดใสกั๋นหมด อันนี้คือเรื่องราวของมณีจันตะกุมารไขแสง ในผูกตี้ 10 ในวันนี้ ญาติโยมต้านตังหลาย ถ้าเฮาจะไปมอง ไปผ่อว่าอันนี้คือมันหมายเถิง ถ้าเป๋นธรรมะก็คือ หลังจากตี้มณีจันทร์ แล้วก็แม่นางพรหมปั๋น ปิ๊กมา ก็เอาสิ่งวิเศษ นั่นก็คือธรรมะกำสอนอย่างต่างๆ นั้นน่ะ เอามาหื้อจาวบ้านจาวเมืองได้ศึกษา กำว่าไปอาบไปอย่างนี้ก็คือไปศึกษาค้นคว้า พอศึกษาค้นคว้าหลักศีลหลักธรรม ก็บ่หลงระเริงไปในกามตัณหาราคะ กิเลสตัณหาก็เบาบางลง เมื่อกิเลสตัณหาเบาบางลง ความโลภ ความโกรธ ความหลง กามตัณหาราคะต่างๆ ก็เบาไป จิตใจ๋ก็กึ๊ดแต่ในสิ่งตี้ดีตี้งาม สร้างสรรค์ผลประโยชน์ร่วมกั๋น มีศีลมีธรรม เอาศีลเอาธรรมไปปฏิบัติ อันเนี้ยจากคนตี้บ่มีศีลบ่มีธรรม กลับก๋ายเป๋นคนมีศีลมีธรรม คนมีศีลมีธรรมนั้นก็เปรียบเหมือนอยู่ตี้ไหนก็หนุ่มเสมอ ผิวพรรณวรรณะหมดจดสดใส ตรงกั๋นข้ามคนบ่มีศีลบ่มีธรรม อยู่ตี้ไหนก็บ่มีสง่าราศี อันนี้เป๋นต้น อันเนี้ยคือลูกจันทร์กับแก้วมณี ก็คือยึดถือเอาแก้วมณี ก็คือรัตนะแก้วเจ้าตังสาม อันมีพระพุทธ พระธรรม พระสงฆ์ แยกแยะผิดชอบชั่วดี อันไหนดีบ่ดี ถ้าเฮาปฏิบัติยังเหมือนยังหนุ่มเสมอ ไม่มีแก่ไม่มีเฒ่านะ อันนี้ฝากไว้เป๋นข้อคิดกับญาติโยมต้านสาธุชนตังหลายเนาะ นำไปคิด นำไปพิจารณา วันนี้วันพระวันศีล ปะเลอะเนาะ มีกู้ตี้อะ มีกู้วัด อันลูกจันทร์กับแก้วมณีน่ะ ก็คือศีลธรรมนั่นแหละ ไปเอาเต๊อะ เอามาแล้วก็บ่ใจ้ว่าเอามาไว้บนหิ้งบ่ได้นะ เอามาต้องเอามาปฏิบัติ เปิ้นว่าตี้เอามาแจ้อาบก็คือ เฮาต้องหมั่นเอามาศึกษา เอามาใจ๊ เนี่ย แล้วก็จะทำหื้เฮาหนุ่มก่ำนำไม้ขึ้น บ่ใจ้เอาฮับศีลเนี่ยก็นะโมตัสสะว่าตวย เป๋นนกแก้วนกขุนทอง แล้วบ่เอาไปปฏิบัติสักอย่าง มันก็บ่ได้ประโยชนะเนาะ ฝากไว้ในโอกาสวันพระวันศีล วันมหาอุโบสถศีลในวันนี้กับทุกท่านตวย ก็ โอ้ เจริญปอนต้อนฮับปี้หนาน หรือว่าป้ออาจ๋ารย์พิทยาจารย์อินสมเนาะ ป้อหนานสม เจ็ดศรี พิทยาจารย์ มหาพิทยาจารย์ ไหว้สาปารมีเจริญปอนเน่อ บุญฮักษาวันนี้ ก็จะเข้าสู่โหมดต๊ายรายก๋าน เหลือเวลาแถมน้อยเนาะ ก่อนตี้เฮาจะได้เปิดอู้จ๋าประสานามัย วันนี้วันพระวันศีล ดังตี้ได้บอกไปเนาะ จะไปละไปลืม มีข้าวตอกดอกไม้ ปู๋โจมปู๋จา ไหว้พระนบธรรม แล้วก็นุ่งขาวห่มขาว ประพฤติวัตรปฏิบัติ ไปหั้นไปนี่ ลูกหลานต้านเต้าก็ดี นุ่งขาวห่มขาวกั๋นทั่วเนี่ย ปึ๊บ ผ่อแล้วงามหูงามต๋า เหมือนอย่างว่าถ้ากลางพรรษานี่ ถ้าเฮาไปโครงก๋านกลุ่มหนุ่มสาวก็ดี โครงก๋านธรรมะสัญจรของแต่ละวัดแต่ละตำบลก็ดี หรือตังสารภีเฮานี่เปิ้นจะมีโครงก๋านพัฒนาคุณภาพชีวิต ขาวเผือกขาวเผือก ผ่อเหมือนเห็ดข้าวตอกอะ ผ่อแล้วมันจุ่มต๋าจุ่มใจ๋ ถ้าวันพระวันศีล ถ้าประเทศไทยเฮาเนี่ย สยามประเทศ ทั่วหัวระแหงนุ่งขาวห่มขาวหมด ตึงลูกเล็กเด็กแดงนะ ลองหลับต๋าผ่อ มันจะม่วน เป๋นสิ่งบ่งบอกตวย ฝากไว้เน่อ ก็ต้องอนุโมทนาขอบคุณกับสาธุชนญาติโยม เศรษฐีใจ๋บุญ นายทุนใจ๋ดี มหาอุบาสก อุบาสิกา รัตนแก้วเจ้าเน่อ ตี้ได้มาร่วมบุญกุศลกับตางวัดวังสิงห์คำ ต๋อนนี้โครงก๋านพัฒนาวัด บูรณะปฏิสังขรณ์ บางท้องวัด โอ้ ยุคโควิดอะตุ๊ลุง ก็ทำไป ถ้าเฮาไปอ้างนั้นอ้างอันนี้ มันบ่ได้เยียะ บ่ได้นอนแจ้เน่อ บ่ได้เยียะ บ่ได้นอนไป บ่ได้ลงไปแจ้อันลูกจันทร์กับแก้วมณีเน่อ ทำไปต๋ามตี้เฮาทำได้ เพราะเราไม่รู้อะไรจะเกิดขึ้นในวันข้างหน้า วันพรุ่งนี้เราจะมีลมหายใจอยู่หรือไม่ก็ยังไม่รู้ เปิ้นว่า บ่ฮู้หยังจะทำไป เต้าตี้กาละโอกาสเวลามันจะเอื้อ ตุ๊ลุงก็ขอนำเรียนและรายงานผลก๋านตี้ได้พัฒนา ตั้งแต่ได้บอกบุญญาติโยมมาตั้งแต่ต้น ในด้านก๋านบูรณะปิดทองหลวงป้อพระเจ้าตันใจ๋ ตะวานี้ช่างได้เก็บงานได้ 90 เปอร์เซ็นต์ละ เหลือเก็บงานฐานพระเล็กๆ น้อยๆ ในส่วนของปิดทองหลวงป้อพระเจ้าตันใจ๋ แล้วก็สารูปของพระอริยสงฆ์ อันมีครูบาเจ้าศรีวิชัย หลวงพ่อสด สมเด็จพุทธาจารย์โต หลวงปู่ทวด แหม 10 นะ แหม 10 เปอร์เซ็นต์ ก็จะเสร็จเรียบร้อยไป ในส่วนของพระธาตุเจ้าเจดีย์ ต๋อนนี้ช่างก็ได้เอาฉัตรลงไปปิดทองใหม่ ซ่อมแซมอันไหนตี้มันลุมันปังไป ในส่วนองค์พระธาตุองค์ใหญ่ก็ก่ำลังหุ้มแผ่นตองจั่งโก๋ ตั้งแต่ระฆังคว่ำไปจ๋นเถิงปลียอด ในส่วนของปลียอด ฉัตรก็จะได้ตั้งความผาถนาเจิญผู้มีบุญตังหลายได้ฮ่วมสร้างไว้ในพระพุทธศาสนา จะทำเป๋นทองคำ ยอดฉัตรทองคำ จะได้กี่บาทกี่สลึงนั้นก็สุดแล้วแต่บุญบารมีของเฮาต้านตังหลายได้ร่วมกั๋น บ่ได้จ๋ำกัดว่าเต้าอั้นเต้าอี้ ต๋อนนี้ก็มีญาติโยมได้ไห้ได้ฮ้อมกั๋นเข้ามาเรื่อยๆ ก็จ้างก่ำลังดำเนินก๋านแป๋ง แล้วก็คาดว่าทีแรกจะยกวันตี้ 9 กรกฎา แต่ดูสถานก๋ารณ์แล้วมันยังบ่เอื้ออำนวยเตื้อ ก็เลยจะยกยอดไป ในก๋านทำบุญยกยอดฉัตรขึ้นประดิษฐานบนยอดเจดีย์ ประมาณวันตี้ 21 เดือนสิงหาปู้นเน่อ อันเป๋นวันอายุวัฒนมงคลวันเกิดของตุ๊ลุงตวย ทำยิงนัดเดียวได้สามตั๋วพร้อมกั๋น แต่ก็คงบ่จัดอย่างอันนี้เตื้อ เพราะว่าสถานก๋ารณ์มันยังบ่เอื้อเตื้อ ก็แจ้งหื้อญาติโยมตังหลายได้ฮับทราบตวยกั๋นเน่อ ในช่วงนี้ใผจะไห้จะฮ้อมจะฮ่วมบุญก็ยังเข้ามา ต๋อนนี้ก็ไปเรื่อยๆ ทาสีก๋ำแปง ทาสีแต้นสิงห์ เต้าตี้ปัจจัยจะมีมา ก็พัฒนาไปเรื่อยๆ จ๋นกว่าจะเถิงวันงานเน่อ ก็แจ้งหื้อทุกท่านตวย กราบถวายความเคารพต้านเจ้าอาจ๋ารย์ต้านพระครูปลัดวิมลวัฒน์เน่อ ต้านเจ้าอาวาสวัดปวกจ๊าง วันนี้ญาติโยมมากิ๋นมาตานเนาะ วัดปวกจ๊างเปิ้นก็มี อุบาสกอุบาสิกา ถวายข้าวจังหันเจ๊าเพล ก็อนุโมทนาบุญตวย วัดเปิ้นม่วนเนาะ ก็สวรรค์จะลักไปแอ่ว เพราะเปิ้นพัฒนากู้ซอกกู้มอมกู้จ๊อกกู้แจ่ง ตี้สำคัญก็คือเป๋นก๋ำลังใจ๋พระเณรเปิ้นตวย ขยันหมั่นเพียร อยู่วัดอยู่วา บ่เป๋น เปิ้นฮ้องว่าหยัง อยู่วัดบ่เป๋น ฝากไว้ ถ้าอาจ๋ารย์พระครูเอาไปฝาก ส่วนมากเปิ้นก็อบรมดีอะ เปิ้นฮ้องหยังก็ เป๋นพระกล้วยไม้ บ่ได้เป๋นพระกาฝาก พระกล้วยไม้ก็คือกล้วยไม้อยู่ตี้ไหน มันจะหื้อดอก มีก้างาม แต่พระกาฝากหรือว่าคนกาฝาก อยู่ตี้ไหนก็ไปฮัดเปิ้นต๋าย ไม่มีประโยชน์ อันเนี้ยฝากไว้กู้วัดกู้วา โดยครูบาอาจ๋ารย์ตี้อยู่ ลูกศิษย์ลูกหา ลูกพระลูกเณร อยู่ตี้ไหนเอาไฟบ้านหั้น จ้วยกั๋น ผ่ออย่างวัดพวกจางนี่ โอ้ อนุโมทนาตวย ปลูกผักปลูกไม้ เผี้ยวหั้นเผี้ยวนี่ เป๋นดีเขาได้สัก 20 ต๋นนะ จะกิ๋นหยัง จะฉันลาบกา จะฉันจะเลี้ยงตลอดอะ อันเนี้ยฝากไว้ตวยเนาะ ลูกพระลูกเณร ครูบาอาจ๋ารย์ตี้ฟัง ก็เอาไปอบรมไปแนะนำ อย่าไปเป๋น เปิ้นฮ้องว่าหื้อเป๋นกล้วยไม้ กล้วยไม้เนี่ยไปติดตี้ไหนเปิ้นก็แซะเนาะ เปิ้นก็เอามาเนาะ ถ้าเป๋นอันกาฝากนี่ เขาเอายาเข้าหวดหมดอะ ก็ฝากไว้ตวย เอาละ เหลือเวลาแถมหน้อย อันนี้ครูบาอาจ๋ารย์ตุ๊เจ้า มันเป๋นภาษาอังกฤษ อ่านบ่จ้างอ่าน อะหยังเนี่ย อ่านบ่ถูก กั๋วอ่านแบบอ่านผิด ก็ถวายก๋านต้อนรับเนาะ ตี้ก่ำลังเข้ามาชม เหลือเวลาแถมหน้อย ใผจะตั๊กจะตาย อู้จ๋าประสานน้ำไมค์กับตุ๊ลุง อ่ะ เข้ามาเนาะ เข้ามาได้ 081 783 6540 081 783 6540 สายแรกวันนี้จะมาจากตี้ใด วันนี้ต้องประทานอภัยเนาะ อย่างตี้ได้บอก เสียงแหบเสียงแห้งหน้อย เสียงแหบเสียงแห้ง ก็อดทนเอา เปื้อหน้าตี้ตี้ได้ฮับมอบหมาย เจริญปอน ป้อเลี้ยง ครับ เออ เจริญปอน แม่เลี้ยง ถ้าอยากไปอาบน้ำลูกจั๋นพุ้นละ แก้วมณีพุ้นละ เออ ไปดีข้าได้เนาะ ถ้าข้าได้นี่เฮาจะเอานี้นะ ได้เนาะ โอ้ แม่เลี้ยงหมั่นไปอาบ นั่นลูก ไม่ติดๆ อะ นะ นะ มาอาบในวังเนี่ยเต๊อะ ขอโทษ ในวังนี่ก็มี คนใดมานี่หนุ่มหมดอะ โอ้ย กำลังใจนะครับ สาธุ อัน เราก็ใกล้จะแล้วแล้ว เออ แก้วเจ้าสัมมาการไหว้สาครับ สาธุ อนุโมทนาเน้อ เจริญปอน ไหว้สาครับ งบประมาณเนาะ ป้อเลี้ยงเนาะ บ้านปฏิเตีย ป้อเลี้ยงบอกว่าแป๋งอันนี้น่ะ ลามไปก๋ำแปง ลามไปแต้นสิงห์ ก็เดี๋ยวเทศลามไปตึงวัดปู้น ก็แล้วแต่บุญบารมีเนาะ ต๋อนนี้จ้างศาลา ช่างสี ต่อ ทาสีหลังคาวิหารพระเจ้าตันใจ๋ วิหารพระเจ้าเป่งลึง แหงนไปตางบน ดำคลึงตึง หันบ่ เอา ลามเข้าไป ต๋อนนี้จ้างเหมาศาลาทาก๋ำแปง แต้นสิงห์ ขึ้นไปตางบนแหม ปู้นน่ะ ตั้งแต่เจ้าฟ้า ปะลมเนาะ ป้อเลี้ยง ลามนะ งบประมาณเนี่ย มันไปเรื่อยๆ ก็ต๋ามนาบุญเนาะ เอา สายต่อไป 081 783 6540 081 783 6540 เข้ามาได้เน้อ ใผจะอู้จ๋าตังครูบาอาจ๋ารย์ตี้เข้ามาตังเฟซบุ๊กก็มีอันใดจะแนะนำเน้อ นิมนต์พิมพ์คอมเมนต์ไว้ได้ ญาติโยมศรัทธาตั๋วเอง ก็เดี๋ยวก็จะได้ไปผ่อไปกอย เปิ้นมีอย่างตี้จะแนะนำได้ก็แนะนำเน้อ ขอน้อมรับกำติชมในก๋านดำเนินรายก๋าน ในรายก๋านก็จะเป๋นเยียะ ตั๊กตายกั๋นตังหลัง ตังหน้าไมค์ต๊ายรายก๋าน ทุกชั่วโมง เปื้อบ่หื้อง่อมบ่หื้อเหงา แต่เมินไปเมินไปก็หายไป หายไปติ๊กๆ เนาะ เออ เริ่มก้ายเริ่มแกนตุ๊ลุงติ๊กๆ ละ ก้ายจะได้สังเกตได้ ไม่มีใครโทรหา เจริญปอน ไหว้สาท่านพระครูเจ้า เออ เจริญปอนแม่ แม่ทา แม่ย้อยเจ้า สันทรายเจ้า ว่า ฟังตึงวัน ให้ก๋ำลังใจ๋ท่านนะเจ้า สาธุ อนุโมทนาเน้อ เจ้า อยู่ติดเตียงนะต้านพระครู ถึงได้ไปไหน เออ ต้องไปเครียดอย่างมัน อยู่กั๋นไป เปิ้นตานน่ะก็ยกมือสามฐาน เมื่อไหว้ ดีละ เปิ้นจะอั้นนะ ดีละ เจ้า เออ โมทนาสาธุเน่อ เจ้า เจริญปอน เออ เปิ้นเป๋นคนไข้ติดเตียง บ่ต้องไปเครียดมัน มันจะติดก็ป่อยมันติดไป กรรมใผกรรมมัน เฮานึกถือว่ามันเป๋นวิบากกรรมในอดีตชาติ เนี่ย เตี้ย เฮาก็สบายใจ๋ไหม โอ้ มันเป๋นวิบาก กึ๊ดเครียดไปก็บ่ดี บ่ต้องไปเครียดอย่างมัน เปิ้นก็ติด เฮาก็ติด เปิ้นก็เป๋น เฮาก็เป๋น อยู่ไป เถิงเวลามันจะปิ๊กก็ตึงปิ๊ก มันจะติดเตียงบ่ติดเตียงก็บ่ต้องไปเดือดร้อนเน่อ เอาศีลเอาธรรมไป เจริญปอนต้อนฮับเน่อ ต้านสุรินทร์ แดงมะลี ปี้อ้ายน้อย เข้ามาชม เข้ามาฟังธรรมะยามเจ๊าเน่อ ขออนุโมทนาสาธุเหมือนกั๋นเน่อ บุญฮักษา เจริญ เจริญ เป๋นตี้เปิ้งปี้น้องจาวบ้าน อนุโมทนาตวย โอ้ เวลาหมดพอดีเน่อ 7 โมงตรง วันนี้ก็ต้องขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นญาติโยม ญาติโยมศรัทธาเฮาไปก่อนเนาะ ปะกั๋นใหม่เน่อ วันต่อไป วันนี้ขอคุณแก้วเจ้าตังสามประก๋านปกห่ม โอ้ วันนี้ญาติธรรมโทรหาตุ๊ลุงนักโล สองสาย วันพูกถ้าจะหายแซบหมดเนาะ จากตี้โละโละโละ วันนี้เหลือสองสาย นี่มีป้อเลี้ยงค่ะ กับโยมแม่ กับคน นอกนั้นเปิ้นไปวัดอยู่เต๊อะ อู้เล่นบ่ได้ ปกติถ้าบ่ใจ้วันศีล ปะโธ่ หูฮ้อน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง